Hello guys, welcome back to our channel Dream Nidla Vlogs. So ee roju channel lo nenaithe Amazon nunchi oka tripod stand order chestunnanu. So dani review and unboxing. Already Amazon nunchi oka tripod stand order chesanu, konచెం తక్కువ కాస్ట్ వస్తుందని చెప్పేసి అయితే నాకు అస్సలు నచ్చలేదు. సో ఈసారి కొంచెం కాస్ట్ ఎక్కువైనా మంచిది కొనుక్కుందామని చెప్పి ఈ ట్రైపాడ్ స్టాండ్ ఆర్డర్ చేసా. ఇది వచ్చేసి నాకు కాస్ట్ 799కి వచ్చింది. నాకైతే చాలా బాగుంది, క్వాలిటీ బాగా నచ్చింది. అండ్ ప్యాకింగ్ చూసారా, ప్యాకింగ్ కూడా ఎంత బాగుందో. యాక్చువల్లీ ఒక బ్యాగ్ లాంటిది ఇచ్చారు దానికి, ఆ బ్యాగ్లో మంచిగా బ్యాగ్స్ ఇచ్చారు. దాంతోపాటు ఏదో కార్డు కూడా ఇచ్చారు. ఆ కార్డు చూడలేదు ఏంటో నేను. ట్రైపాడ్ స్టాండ్ క్వాలిటీ అయితే చాలా బాగుంది, చాలా స్ట్రాంగ్గా ఉంది. మనం ఎలాంటి ఫోన్ పెట్టినా ఎలాంటి ప్లేస్లో పెట్టినా అది సపోర్ట్ చేస్తుంది చెప్తా మనకి. సో మీకు కూడా యూజ్ అవుతుంది. మీకు కూడా కావాలి అంటే నేను లింక్ అయితే డిస్క్రిప్షన్ అండ్ కమెంట్స్లో ఇస్తాను, ఒకటి చూసి వెళ్ళి పర్చేస్ చేసుకోండి అమెజాన్ నుంచి. క్వాలిటీ అయితే చాలా బాగుంది. అండ్ లెంత్ కూడా మనకి చాలా హైట్ వస్తుంది. యాక్చువల్లీ చాలా స్క్రూస్ ఇచ్చారనమాట. ఒక్క స్క్రూని మనం కొంచెం లూజ్ చేసుకుంటే అలా మనం ఎక్స్టెండ్ చేసుకోవచ్చు. 5 ఇంచెస్ వరకు వస్తుంది లెంత్ అయితే, మ్యాక్సిమం లెంత్ 5 ఇంచ్. ఇక్కడ మనం ఫోన్ హోల్డర్ అనేది ఫిక్స్ చేసుకోవాలి. సో ఇక్కడ ఫిక్స్ చేసుకున్న తర్వాత ఇక్కడ కూడా మనకి 360 డిగ్రీస్ రొటేట్ అయ్యేలాగా పెట్టారు. మొత్తం రొటేట్ అవుతుంది, ఈజీగా రొటేట్ చేసుకొని మనం మంచిగా మొత్తం షూట్ చేసుకోవచ్చు. ఇక్కడ మనకి కింద కూడా 3 అడ్జస్ట్మెంట్స్ ఉన్నాయి. సో ఆ 3 అడ్జస్ట్మెంట్స్ని మనం లూజ్ చేసుకుంటే మనకి ఇక్కడ స్టాండ్ ఓపెన్ అవుతుంది అనమాట. ఇలా మనం ఎక్స్టెండ్ చేసుకోవచ్చు స్టాండ్ లెంత్ని. అలా 3 అడ్జస్ట్ చేసుకుంటే మనకి ఇంకా ఎక్స్టెండ్ అవుతుంది. ఇక్కడ అయితే ఓన్లీ 2 ఓపెన్ చేశాను. సో ఆ లెంత్ వచ్చింది అనమాట. థర్డ్ది కూడా ఓపెన్ చేస్తే మనకి ఇంకొంచెం హైట్ వస్తుంది. అండ్ ఇక్కడ మనము ఫోన్ హోల్డర్ ఇచ్చారు కదా, ఈ ఫోన్ హోల్డర్ మనం టాప్లో ఫిక్స్ చేసుకోవాలి. ఇక్కడ ఫోన్ హోల్డర్కి చిన్న ఎక్స్టెండ్ కూడా ఇచ్చారు. సో మనం అది మన ఫోన్ విత్ బట్టి మనం ఎక్స్టెండ్ చేసుకొని పెట్టుకోవచ్చు అనమాట. సో ఇక్కడ నేను 3 అడ్జస్ట్మెంట్స్ని ఓపెన్ చేస్తే మనకి ఇంత హైట్ వచ్చింది. మ్యాక్సిమం హైట్ 5 feet అండ్ మినిమం హైట్ వచ్చేసి ఇంత ఉంటుంది. సో మనం మన రిక్వైర్మెంట్ బట్టి హైట్ని అడ్జస్ట్ చేసుకొని దీన్ని ఎలా కావాలంటే అలా యూజ్ చేసుకోవచ్చు. నాకైతే చాలా బాగా నచ్చింది ప్రోడక్ట్. మీకు కూడా నచ్చితే అమెజాన్ నుంచి పర్చేస్ చేసుకోండి. వీడియో నచ్చితే డోంట్ ఫర్గెట్ టు లైక్. సో మీరు లైక్ చేస్తే ఇట్ విల్ మోటివేట్ మీ టు డూ మోర్ సచ్ బ్యూటిఫుల్ కంటెంట్. అండ్ ఆల్సో డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అవర్ ఛానల్, కీప్ సపోర్టింగ్. అండ్ ఆల్సో థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. షేర్ ఇట్ విత్ యువర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ. Thank you guys, thank you so much. Bye bye.